Hello，自家又見面，山口洋威風。哈哈哈。啊，今晡日𠊎又愛講條故來分大自家聽吼。首先哪位會有講錯，哪位會有講到毋好吼，啊，請大自家多多原諒吼。啊，哈哈哈哈。Jadi今下𠊎都愛講條這條故來分大自家聽。這條故就喊到野和尚，野个和尚咧。仰般講到會喊到野和尚咧？因為這隻和尚恁野咧。意思講到佢恁恨撩人个妹子啊啦，撩人个番婆啊啦，挲人个番婆，挲人个妹子啊啦。意思講哦，長皮哥啦，恁曉啦，毋正當个人啊，講到哈。也盡恨分人攀挲罷了哈。Jadi該之時啊咧，佢都行字哦，你知佢仰般唱哦咧？嘿，叫吾鄰，叫吾嘴，若爸死忒𠊎還在。你幾幾喊𠊎幾父孫啊，𠊎會牽帶你厥子哀。清清清清清，佢講咧，又定人个掃把咧，無打緊啊咧。該日佢去布市啊咧，去布市買東西哦，對遇到隻阿妹哦，啊，妹，佢講啊，你買麼个？佢講啊，𠊎想愛剪布材，佢講啊，哦，佢看到這隻阿妹，佢就挲佢哦，吼，佢就講哦，這隻和尚就恁樣講樣，吂剪衫都布，佢講啊，剪衫都衣哦，佢講，吼，吂練都毋止啊，佢講啊，吼。啊，練裡肚人該痴啊，佢講啊。啊，該意思仰般講落咧？意思講咧，該吂剪个都係布吼。啊，剪衫都衣，意思講剪衫都係衫褲了吼。啊，該吂練都毋止，意思吂結婚都毋會知吼。啊，練裡肚人該痴，意思講哦，結了婚，啊，肚人个番婆了吼。啊，意思乜恁樣講咯。哦，啊，這和尚都想哦，吼，𠊎毋會知，無睬佢哦，吼，恬恬哦，吼。吂知這隻妹仔都口才个人，吼，恁厲害个人啊咧，口才个人，才人个人啊咧。啊，這隻和尚二哦，這隻女人佢都祝福哦，今晡日哦。啊，妹仔都答佢，哦，恁樣啊，師傅，佢講啊，你做隻和尚个人，你講恁樣个話，佢講哈，你敢講出恁樣个話，佢講哈，哦，師傅，佢講哈，啊，𠊎教條四句分你聽，佢講哈，佢講，吂割个就係禾，佢講啊，割下時都乾，佢講。有毛都係頭上，佢講咧，無毛都係下卵，佢講啊，佢仰激佢啊咧，佢激了和尚啊咧，佢講，吂割个就係禾，佢講啊，割下就係乾啊咧，啊，有毛都係頭上，佢講啊，無毛就下卵啊咧，因為咧，這和尚啊啦，無毛个頭那罅金無毛啊咧，佢仰激這和尚啊，意思講落咧，這和尚恬恬毋曉應佢，硬硬分佢講咯。啊，可所以這條故事啊咧，意思教化自家咧，自家做人啊，成下口中講出來个話啦，吂做出个事情，自家想真真來个，想好來啊咧，對啊，毋好亂講啊，這口中講出來个話，毋好亂講，愛想清楚啦，想三輪轉，想清楚正來講啊咧。啊，自家今下會講出這句話，會得失到人無？會傷害人个心無？好毋好講？應該毋應該？啊，自家都愛想清楚來，啊，想了清楚，自家正來講出去咧。故所以人講啊咧，合食人情，無恁該，得失人情，切一句話啊吼。啊，人怕傷心，樹怕剝皮，係無呐？啊，故所以吼，人講飯好亂食，話毋好亂講吼。啊，故所以自家講話，自然來講吼，想人來吼，啊，毋好亂講話个意思，𠊎這條故事个講話恁樣咯。啊，到這為止哦。啊，希望大自家聽了吼，聽了𠊎這條故事，大自家聽哦。啊，會得來一滴骨經驗來吼。啊，日後自家會出門，對這兜親戚姊妹朋友麼儕也好吼，自家講話，啊，愛自然來講，想人來講吼，毋好講，啊，應該毋應該吼，啊，自家講話愛自然來咯，吼，就這个故事乜到這為止咯吼，啊，哈。